క్లాస్లో ఈశోపనిషత్తు ఉపోద్ఘాతము ముందు చూసాము, తర్వాత మంగళాచరణం చూసాము, ఆ తర్వాత మొదటి మంత్రం కూడా చూడటం జరిగింది. అందరికీ ఈ క్లాస్కి స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. అందరికీ ఈశోపనిషత్తులో మరి ఉపోద్ఘాతంలో కొన్ని విషయాలు మనం జనరల్ గా చేసే లోపాలు ఏమిటి, ఈ అంటే వేదము అంటే జ్ఞానం అని, వేద అంటే విత్ అంటే తెలియడం అంటే జ్ఞానం అని, అది ముఖ్యమైన పాయింట్. అందరిలో ఉండే లోపాలు ఈ బద్ధ జీవుల్లో ఏమిటి, మరి ఇది మనం ఫస్ట్ మంత్రంలో కూడా చూసాము. ఈ లోపాలు ఏమిటి అంటే మరి ఫస్ట్ది మనం అందరం కూడా తప్పులు చేస్తాం అన్నది, అందరం మాయలో ఉంటాం అన్నది ఒకటి, తప్పులు చేస్తాము అందరం అన్నది ఇంకొక లోపము. ఆ తర్వాత ఇంకేం చెప్పారు, వేదాలు శృతులు అని కూడా వాటికి పేరు. అంటే వినడం, విని ఇంకా మనం దాన్ని అంగీకరించడం అంటే అనుసరించడం, ఇక వేరే ప్రశ్నించాల్సిన అవసరం లేదు, ఇది అనుకరించవలసిన విషయమా కాదా అనే డౌట్ కూడా అక్కర్లేదు. ఎందుకు, మరి వేదాలు అందుకని తల్లి లాంటివి, అంతటి అది భగవంతుడి నుంచి వచ్చింది కాబట్టి అందులో మనం ప్రశ్నించవలసింది కానీ సందేహించవలసింది కానీ ఏదీ లేదు అన్న విషయం చూసాం. ఇప్పుడు తల్లి మాట ఉదాహరణ ఏం చెప్పుకున్నాం, మరి తల్లి ఏది చెప్పినా పిల్లలు ఏ విధంగా అయితే నమ్ముతారో అలా మనం వేదాలు ఏది చెప్పినా తల్లి లాంటిది, మనం నమ్మి దానిని అనుసరించవచ్చు అని చెప్పారు. ఈ ఇంట్రొడక్షన్లో మనకు దాని అర్థం, ఒక సరి అయినటువంటి వారి దగ్గర నుంచి వేదాలను విని మనం అర్థం చేసుకోవాలి అని. సో ఫైనల్గా వేదాల సారం ఏమిటి అంటే భగవంతుణ్ణి తెలుసుకోవడమే అన్నది మనం ఇంతకు ముందు కూడా చూసాము. భగవద్గీతలో కూడా వేదాలన్నీ చదివినా తెలుసుకునేది నన్నే అని భగవంతుడు మరి 15.15లో వేదైశ్చ సర్వైర్ అహమేవ వేద్యో అన్నారు. అంటే వేదాలన్నీ చదివినా తెలుసుకునేది నన్నే అని. సో వైదిక అన్వేషణకు ముఖ్య లక్షణం భగవంతుణ్ణి కనుక్కోవడమే. ఆయనకి ఎన్నో రూపాలు ఉన్నాయి కానీ అన్నీ ఒకటే అని బ్రహ్మ సంహిత కూడా స్పష్టం చేసింది. సో అది భగవంతుడి రూపాలు అనంతం కానీ భగవంతుడు ఒక్కరే. ఆయన రూపం అక్షరం
అచ్యుతం అంటే నాశనం లేనిది, అక్షరం, క్షరం అంటే నాశనం, అక్షరం అంటే నాశనం లేనిది. సో అది అందుకని భగవంతుడి రూపానికి ఆది లేదు, అనాది అంటే ఆది లేనిది, అనంతమైనది, అనేక రూపాల్లో ఉన్న ఆయన రూపానికి అంతం లేదు అన్నది కొన్ని విషయాలు మనం ఈ ఉపోద్ఘాతంలో చూసింది. మరి వేదవ్యాసులు ఏ విధంగా అయితే దీన్ని రచించారో అన్ని రచించి మరి వేదాలను ఇవన్నిటిని రచించిన తర్వాత కూడా తృప్తి కలగకపోతే నారద మహర్షి యొక్క ఆదేశం ప్రకారం, సలహా ప్రకారం ఆయనప్పుడు భాగవతాన్ని భగవంతుని గురించి వర్ణించి రచించితే నీకు కంప్లీట్గా భగవంతుడి మీద ఫోకస్తో ఇవన్నీ రచించిన ఫుల్ ఫోకస్ భగవంతుడి మీద వీటిల్లో లేదు, అందుకనే నీకు ఈ అసంతృప్తి, నువ్వు కంప్లీట్గా భగవంతుడి గురించే నువ్వు రచించావు అంటే నీకు ఆ తృప్తి ఉంటుంది, అందుకని భాగవతం రాయమని భగవంతుడి చరిత్ర ఆయనకి చెప్పడం, అప్పుడు ఆయన అది అంగీకరించి భాగవతాన్ని రాయడం. ఆ తర్వాత వేదాలను కూడా 4 భాగాలుగా, ఒకే ఒక పెద్ద వేదం అందరూ చదివి ఈ రోజుల్లో అర్థం చేసుకోలేరు ముందు ముందు ఈ కలియుగంలో అని 4గా విభజించి వాటిని ఋక్, సామ, యజుర్, అథర్వణ వేదాలుగా ఒక్కొక్క వేదాన్ని ఒక్కొక్కరికి తన శిష్యులకు అప్పచెప్పి ప్రచారం చేయమని చెప్పడం జరిగింది. సో అది భాగవతంలో సమగ్రంగా ఆయన రచించారనమాట. వేదాంతం యొక్క సమగ్ర వ్యాఖ్యానం అంతా భాగవతంలో ఉన్నది. జన్మాద్యస్య యతః అని మొట్టమొదటి శ్లోకంలోనే ఆ శ్లోకంతో ప్రారంభం అవుతుంది భాగవతం. జన్మాద్యస్య యత అంటే ఏమిటో అసలు అంటే ఈ అన్నిటికీ కూడా మూలం, జన్మకు ఆది అస్య అసలు ఆయనేను అన్నది భాగవతంలో దాని అర్థం అంతా కూడా ఫస్ట్లోనే వివరించారనమాట. సో ఈ వేద సూత్రాలు ఇవన్నీ కూడా దేని నుండి సర్వము ఆవిర్భవిస్తుందో అదే పరమ సత్యం, అంతే కదా. ఏమీ లేనప్పుడు ఏదైనా పుట్టింది, సృష్టి కలిగింది అంటే ఎక్కడి నుంచి ఆ సృష్టి వచ్చిందో మరి అదే కదా నిజంగా ఉన్నది, కాబట్టి అదే సత్యం, ఇంకేది కూడా సత్యం కాదు అన్నది ఇక్కడ మళ్ళీ మనకి గుర్తు చేస్తున్నారనమాట. సో ఇదంతా కూడా ఉపోద్ఘాతంలో చూసాము కాబట్టి ఆ విజ్ఞాన వివరం అంతా ఇంకా మనకి భాగవతంలో కనిపిస్తుంది, భగవద్గీతలో కూడా కనిపిస్తుంది. నెక్స్ట్ మంగళాచరణంలో ఏం చూసాం? ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. పూర్ణం అది పూర్ణమే, ఇది పూర్ణమే, పూర్ణం నుంచి వచ్చేది ఏదైనా కూడా పూర్ణమే అంటున్నాను. పూర్ణాత్ పూర్ణం ఉదచ్యతే, పూర్ణం నుంచి పుట్టిందంతా కూడా పూర్ణమే. పూర్ణస్య పూర్ణమాదాయ, పూర్ణం నుంచి ఒక భాగాన్ని తీసిన కొంత, పూర్ణమే అవశిష్యతే, పూర్ణం అలాగే ఉంటుంది కానీ ఏమి తరిగిపోదు. మనం మామూలుగా ఒక లడ్డూలో నుంచి ఏం చెప్పుకున్నాం, ఒక సగం తీస్తే సగమే మిగులుతుంది, కానీ ఇది అలా కాదు. ఆ ఫుల్ పూర్ణం అనే ఆ పండు నుంచి మనం సగం తీసినా అది ఫుల్గానే ఉంటుంది, పావు తీసినా ఫుల్గానే ఉంటుంది. అంతేకాకుండా ఈ తీసినది కూడా పూర్ణమే. ఆ ముక్క ఏమన్నా సగం తీసాం కాబట్టి సగం ముక్క, పావు తీసాం కాబట్టి పావు ముక్క కాదు, అది ఫుల్లే అంటున్నారనమాట. అది ఈ ఈ ఈ భగవంతుడి యొక్క సృష్టి యొక్క మహత్యం గణిత శాస్త్రానికి అతీతం. ఇది మామూలుగా మ్యాథ్స్ ప్రకారం మనం 1లో నుంచి పావు తీసేస్తే 30కి మిగులుతుంది, సగం తీస్తే సగం మిగులుతుంది అనుకుంటాం, కానీ ఇక్కడ అది కాదు. మీరు పావు తీయండి, సగం తీయండి, 3 వంతులు తీయండి, అది ఫుల్లే ఇది ఫుల్లే అంటున్నారనమాట. ఎందుకు అంటే ఆయన సమగ్రుడు, సంపూర్ణుడు కాబట్టి ఆయన నుండి ఉద్భవించిన ప్రతిదీ సంపూర్ణమే. అలాగే సంపూర్ణం నుంచి కలిగించబడేది ఏదైనా సమగ్రంగానే ఉంటుంది. అలాగే ఆయన సర్వపూర్ణుడు కాబట్టి ఆయన నుంచి ఎన్ని అంశాలు మనం లాగి క్రియేట్ చేసినా వచ్చినా ఆయన సర్వసంపూర్ణుడుగానే ఉంటారు అన్నది చూసాము. అక్కడ భౌతిక తత్వాలు ఇవన్నీ కూడా 24 అంశాలు చూసాం. ఏమిటి మనం 13th క్షేత్రజ్ఞ యోగంలో చూసిన 24 అంశాలు. అలాగే మళ్ళీ మొదటి మంత్రంలో మరి ఈ విశ్వంలో వస్తువులన్నీ భగవంతుడికి చెందినవై ఆయనే అన్నీ ఇస్తున్నారు కాబట్టి
మనకు అవసరమైనంత వరకు తీసుకోవాలి. ఇతరుల వస్తువులు తీసుకోవడానికి ప్రయత్నించకూడదు. ఎవరికి చెందినవో తెలుసుకోవాలండి. ఇది నాది కాదు, నాకు ఇది చాలు అనే తృప్తి నేర్చుకోమని. ఇదేంటి నేను సంపాదించాను కష్టపడి, ఇవన్నీ నావే, ఇంకా ఇంకా సంపాదించుకుంటే నావే అవుతాయి గానీ పక్క వాళ్ళవి ఎలా అవుతాయని డౌట్ వస్తే దానికి ఆన్సర్ ఏం చెప్పుకున్నాము? ఇక్కడ అర్థం ఏమిటి అంటే తృప్తి నేర్చుకో. నీకు అవసరమైనంత వరకు నువ్వు తీసుకుని ఈ సృష్టి నుంచి ఇంకా ఉన్నారు. మనం తీసుకోకపోతే వాళ్ళకి వెళ్తుందని ఏమిటి గ్యారంటీ? మనం కష్టపడితే మనం సంపాదించుకుంటాము అనే భావం కాకుండా ఇక్కడ ఏమిటంటే ఇంకా ఇంకా కూడబెట్టాలి అనే కోరికను తగ్గించుకోవడం ఈ రకంగా చెప్తున్నారు. నువ్వు తృప్తి పడు. భగవంతుడిచ్చిన వనరులు ఎంతో మంది ఉన్నారు ఈ సృష్టిలో. అందరికీ ఎవరు ఎప్పుడు ఎలా తీసుకుంటారనేది మన సమస్య కాదు. మనం గుర్తుంచుకోవాల్సిన విషయం మనకు అవసరమైనంత వరకు మన జీవితాన్ని మనం తృప్తిగా కంఫర్టబుల్గా ఉండటం వరకు తీసుకుని అత్యాశని వదులుకో అనేది దీని అర్థం అన్నమాట, అంతరార్థం. సో ఇక్కడ అందుకని మళ్ళీ ఆ 4 లోపాలు చెప్పారు. ఈ బద్ధజీవులకి ఏమిటి? తప్పనిసరిగా తప్పులు చేస్తాం అందరం. 2 మాయకు లోబడి ఉంటాం. ఏదో ఒక తప్పు చేస్తూ ఉంటాం. ఎంత మంచి వాళ్ళైనా గాంధీ గారు ఎగ్జాంపుల్ ఒకటి చెప్పుకున్నాము. సో అట్లా మాయకు లోబడి ఉంటారు. ఇతరులను మోసగించే ప్రవృత్తితో ఉంటారు. ఎంతో కొంత పెద్ద పెద్ద మోసాలు చేయకపోయినా ఒక్కొక్కసారి తెలియకపోయినా తెలిసినట్లు నటించడం, ఇవి కూడా కొంత చిన్న చిన్న వంచనా ప్రవృత్తులని ఎగ్జాంపుల్ చెప్పారు. సో అలా ఆ తర్వాత ఇంద్రియాలన్నీ కూడా మనకి అసమగ్రాలు, అంటే ఇన్కంప్లీట్. అంటే మన ఇంద్రియాలన్నీ మనకి ఎంతో శక్తి ఉంది, అన్ని చూడగలం వినగలం అనుకుంటాం. కానీ ఎగ్జాంపుల్ ఏం చెప్పుకున్నాం? సూర్యుడు మరి అసలు సైజ్ ఏమిటి, మన కళ్ళకు కనపడే సైజ్ ఏమిటి? కాబట్టి మన ఇంద్రియాలు మనకి చూపించిన లిమిటెడే, మనకు ఆ విషయం గుర్తుండదు. ఎందుకంటే ఏదో కనిపిస్తుంది, ఇదే ఇలాగే ఉంటుంది అంతా అనుకుంటాం. సూర్యుడు మనకు కనిపించే సైజులో కాదు కదా, ఇంకెంతో పెద్ద సైజులో ఉన్నాడు. అలాగే నక్షత్రాలు ఏదైనా కానీ. సో మన ఇంద్రియాలు కంప్లీట్ కాదు, ఏదో కొంతవరకు మనకి విషయాన్ని చూపిస్తాయి. అది ఈ 4 విషయాలు జనరల్గా బద్ధజీవులు తప్పులు చేయడం, మాయలో ఉండటం, మరి ఎంతో కొంత మోసగించే ప్రవృత్తి, అసమగ్ర ఇంద్రియాలు అని చూసాము. అది మరి మనకి భగవంతుడు ఆయన సృష్టి అయినా కూడా ఆ తేడా. రెండవ మంత్రం కుర్వన్నేవేహ కర్మాణి జిజీవిషేచ్చతగం సమాహ ఏవం త్వయి నాణ్యధేతో అస్తి నా కర్మ లిప్యతే నరే. అంటే మానవుడు ఈ రకంగా కర్మలు చేస్తూనే ఒక 100 సంవత్సరాలు ఉండాలని అనుకోవచ్చు. అలాంటి కర్మ అతనిని కర్మశాస్త్రానికి బంధించడు. ఇంతకంటే మనిషికి వేరే మార్గం లేదు అంటున్నారనమాట. అంటే ఎవరు జనరల్గా మనం ఎవరు ఏదో వెంటనే పోవాలని ఎవరు అనుకోరు, వీలైనంత కాలం ఉండాలని అనుకుంటాము. ఇది జనరల్గా మనం అందరిలో చూసే తత్వం కదా. అందరూ కూడా ఉండాలి వీలైనంత వరకు అనుకుంటాం. అది సహజమే అని చెప్పి వేదాలు కూడా చెప్తున్నాయి. జనరల్గా అసలు జీవుడు అంటే ఆత్మ అసలు నిత్యము, ఎప్పుడు ఉంటుంది. అయితే ఈ దేహం నిత్యం కాకపోయినా ఆత్మ నిత్యం. కానీ ఈ దేహాన్ని మరి ఈ భౌతిక బద్ధత్వం ఏర్పడటం వల్ల, ఈ మనకి బంధాల వల్ల ఈ ఆత్మ రకరకాల దేహాల్ని స్వీకరిస్తూ ఉంటుంది. దీన్నే మనం పునర్జన్మ అని చెప్పుకున్నాం కదా. ఈ పునర్జన్మే మరి ఈ కర్మబంధానికి కారణం అంటున్నారు. అంటే మళ్ళీ జన్మ వస్తే ఏమవుతుంది? మళ్ళీ కర్మలు చేస్తాం, మళ్ళీ బంధాలు పెంచుకుంటాం, మళ్ళీ జన్మ వస్తుంది. కాబట్టి అయితే మనం అది పుట్టిన తర్వాత మన జీవనం కోసం ఏదో ఒక పని చెయ్యాలి. అది ప్రకృతి శాసనం కూడా. మరి మనం ఈ జీవితాన్ని సాగించాలి కాబట్టి ఏదో ఒక పని చెయ్యాలి. అయితే మనం కరెక్ట్గా మన డ్యూటీల ప్రకారం పని చేయకపోతే, మన డ్యూటీ ప్రకారం ప్రకృతిని మనం ఉల్లంఘించడం చేశాము అంటే ఇంకా ఇంకా ఈ జనన మరణ చక్రంలో చిక్కుకుంటాం. సో మన డ్యూటీని మనం కరెక్ట్గా చేసి ప్రకృతి అంటే ప్రకృతి యొక్క రూల్స్ను అర్థం చేసుకున్నప్పుడు ఏమిటి? కర్మ ఫలితాల కోసం చేస్తే కర్మబంధాలు వస్తాయి. కర్మ ఫలితాలను వదులుకుని నా బాధ్యత అనుకుని చేస్తే కర్మ ఫలితాలు ఉండవు. అది. సో
అందుకని ప్రకృతి శాసనాన్ని అటువంటి శాసనాల్ని ఉల్లంఘించి మరి మన డ్యూటీస్ని మనం సరిగ్గా చేయకపోతే మళ్ళీ బంధాలలో చిక్కుకుంటాం. ఇక ఇతర జీవులు కూడా జనన మరణాలకు లోబడి ఉంటాయి కదా, మిగిలిన జీవులు కూడా. ఇక కానీ మానవ జన్మ లభించినప్పుడు మనకు ఆ అవకాశం ఉంది. ఏది? ఈ జన్మ నుంచి తప్పించుకునే అవకాశం ఉంది. కర్మ, అకర్మ, వికర్మ ఇవన్నీ కూడా భగవద్గీతలో మనకు స్పష్టంగా చెప్పారు. అందుకని భగవంతుడిని ఆయన మనం అంగీకరించాలి. భగవద్భక్తితో మనం భగవంతుడికి అంటే ఆ రకంగా ఫలాసక్తి లేకుండా మనం ఉండడానికి ప్రయత్నించాలి అంటున్నారనమాట. కాబట్టి ఎగ్జాంపుల్స్ ఏం చెప్పారంటే, భగవంతుడికి ఆ భక్తి చూపించాలి అంటే నైవేద్యం పెట్టి ఆ నైవేద్యాన్ని తీసుకోవడం, అలాగే శాకాహారాన్ని తీసుకోవాలి అని ప్రత్యక్షంగా 9.26లో కూడా భగవంతుడు మరి చెప్పారు. అలాగే మరి ముందు భగవంతుడికి నైవేద్యం అర్పించడం, అలా అర్పించకుండా తీసుకుంటే అది పాపమే అని చెప్పి మనకి భగవద్గీత 3.13లో చెప్పారు. ఎందుకు ఏమిటి అని డౌట్లు వస్తే అవన్నీ మనం అక్కడే చూసాం. ఏమిటి అంటే భగవంతుడికి ఏదో ముందు నాకు ఇవ్వండి మీరు తినకూడదని ఏదో అహంకారంతో కాదు, మనకి ఆ పవిత్ర స్వభావాన్ని మనలో సృష్టించాలి, కలిగించాలి అంటే మనం ఎటువంటి అలవాట్లతో ఉంటే ఆ పవిత్రత వచ్చి భగవంతుడిని అర్థం చేసుకోగలుగుతాం అనే విషయం కోసం ఇవన్నీ కూడా పాటించాలన్నమాట. ఇక మరి మనం ఆయన యొక్క అధికారాన్ని మనం పట్టించుకోకుండా ఈ శాసనాలన్నీ ఉల్లంఘించామంటే మరి అది పాపమే అని అంటున్నారు. కాబట్టి మనిషి విచక్షణతో ప్రకృతి శాసనాలన్నీ కూడా తెలుసుకుని అనవసరమైన రాగద్వేషాలతో ప్రభావితుడు కాకుండా ఉంటే భగవంతుడు వాళ్ళని గుర్తించడం, భగవద్ధామాన్ని అంటే శాశ్వతమైన భగవద్ధామానికి వెళ్ళడానికి అర్హత ఉంటుంది అంటున్నారు. ఈరోజు క్లాస్ కొంచెం త్వరగా ఫినిష్ చేయడం జరుగుతుంది. ప్రభుజీ అటెండెన్స్ పోస్ట్ చేద్దామా? సో ఇది సెకండ్ మంత్రం అన్నమాట. అందుకని చేస్తూనే ఇక జీవిత కాలంలో జీవించాలి. కర్మలు చేస్తూనే మనం ఇలా జీవించాలని కోరుకోవచ్చు. అంటే అందరికీ జీవించాలి, రేపే పోవాలి, ఇక ఎలాగో ఇది అశాశ్వతం అని అనుకోక్కర్లేదు. ఎక్కువ కాలం ఇక్కడ ఉండాలనుకోవడం ఓకే, అది పర్వాలేదు, అది నార్మలే. కానీ అయితే నువ్వు కర్మలు ఎలా చేయాలి సరి అయిన మార్గంలో భగవద్భక్తితో నీ డ్యూటీస్ని నువ్వు భక్తితో అంటే ప్రతిఫలం కోసం కాకుండా నువ్వు ఆయనకు సమర్పిస్తున్నాను, ఇది నా బాధ్యత అనే విధంగా నువ్వు కర్మలు చేస్తూ ఎన్నాళ్ళైనా ఇక్కడ ఉండాలని ఆశించవచ్చు. ఆ రకంగా అలా కర్మ చేసినప్పుడు అతన్ని ఆ కర్మ బంధించదు అని చెప్తున్నారు. ఇక ఇంతకంటే మనకి వేరే మార్గం లేదు అంటున్నారనమాట. ఎందుకంటే ఇక్కడ ఉన్నప్పుడు మరి ఉన్న కొందికి కర్మలు చేస్తూ ఉంటాం. కర్మలు చేసినప్పుడల్లా మళ్ళీ కర్మబంధాలు చుట్టుకునే అవకాశం ఉన్నది. కాబట్టి మనం అది ఇక్కడ ఉండాలి అనుకున్నప్పుడు, ఎక్కువ కాలం జీవించాలి అనుకుంటే మనం ఏ విధంగా కర్మలు చేస్తే మనకు బంధాలు అంటుకోవో చెప్తున్నారు. అందుకని జీవించాలని అనుకోవచ్చు, అయితే కర్మలు ఆ విధంగా చేస్తూ ఉంటే కర్మ శాసనానికి బంధించదు. రూల్ ఆఫ్ కర్మ ఏమిటి? కోరికలతో ప్రతిఫలం కోసం చేస్తే బంధాలు ఏర్పడతాయి. కానీ ఆ కోరిక లేకుండా ఈ ఫస్ట్ మంత్రంలో రూల్ ఫాలో అయితే ఏది? అన్నీ భగవంతుడివే, మనకు అవసరమైంది మాత్రం మనం తీసుకుందాము అనే తృప్తితో, అది కూడా భగవద్భక్తితో మన బాధ్యతలను ఆ రకంగా నిర్వర్తిస్తూ జీవనాన్ని సాగించినప్పుడు మనకి ఆ బంధాలు రావు. ఇంతకంటే వేరే మార్గం లేదు అంటున్నారు బంధాలు లేకుండా ఉండడానికి. తృప్తి, ఆ కోరికలను తగ్గించుకోవడం, ఆశ, ఇంకా కావాలి, ఇంకా కూడబెట్టాలి, ఇంకా ఏదో కావాలి అనేవి తగ్గించుకుని తృప్తితో ఉండండి అని చెప్పి చెప్తున్నారనమాట. ఇక ఇంతకంటే వేరే మార్గం లేదు. చాలా క్లారిటీతో ఈ బంధాల నుంచి ఎలా తెప్పించుకోవాలో చెప్పేసింది అనమాట ఈ శ్లోకం ఒకే ఒక మాటలో. ఆ తృప్తి నేర్చుకోండి, భగవంతుడు ఇచ్చింది అందరికీ, నీకు కావాల్సింది తీసుకో, మిగిలింది ఇంకా కావాలంటే ఎవరికి కావాలో వాళ్ళు తీసుకుంటారు,
ఈ రకంగా నువ్వు కర్మలు చేస్తూ భక్తితో నీ డ్యూటీస్ని ఇట్లా పాటిస్తూ ఉంటే ఇంతకంటే వేరే మార్గం ఇక నీకు అప్పుడు నీ కర్మ శాసనానికి నిన్ను బంధించదు. ఇంతకంటే వేరే మార్గం లేదు. కుర్వన్నేవ చేస్తూనే ఇహ ఈ ప్రపంచంలో కర్మలు కర్మాణి జిజీవిషే జీవించాలని మనిషి కోరుకోవాలి. సో కర్మలు చేస్తూనే జీవించాలి అంటే మన డ్యూటీస్ చేస్తూ జీవించాలి అని కోరుకోవాలి. శతం సమ అన్నారు కదా, అంటే ఇక్కడ జిజీవిషేత్ షత్ శతం సమ. సో ఇక్కడ 2 పదాలు ఉన్నాయి. అంటే 100 సంవత్సరాలు ఇలా పనులు చేస్తూనే జీవించాలని కోరుకోవాలి. ఎలా? ఏవం త్వయి ఇది తృప్తితో నీకు అవసరమైనంత వరకు ప్రతిఫలం లేకుండా, ప్రతిఫల ఆసక్తి కాకుండా అవసరమైనంత వరకు నీ బాధ్యతలు నువ్వు నిర్వర్తిస్తూ ఇంకా ఇంకా కావాలనే ఆ కోరిక లేకుండా నువ్వు పనులు చేసుకో. ఏవం త్వయి ఇలా జీవిస్తూ నీకు అన్యథ ఇంకొకటి ఇత ఈ మార్గం కంటే నా అస్తి వేరే మార్గం లేదు. ఈ రకంగా జీవించడం కంటే నీకు వేరే దారి లేదు. నకర్మ లిప్యతే అప్పుడు నిన్ను కర్మ బంధించదు నరే మానవుణ్ణి. ఎలా? పనులు చేస్తూనే నువ్వు మరి ఇలా జీవిస్తూ ఏది తృప్తితో నీకు అవసరమైనంత వరకే తీసుకుంటూ, అంటే కోరికలను తగ్గించుకుని నువ్వు జీవనం గడపడానికి నీకు ఏది అవసరమో అంతవరకు తీసుకుంటూ గనక నువ్వు నీ కర్మలను నువ్వు నీ డ్యూటీస్ని ఇలా భక్తిభావంతో వనరించావు అంటే ఇక నీకు అప్పుడు బంధించదు కర్మ. ఇంతకంటే వేరే మార్గం లేదు అంటున్నారు. మరి ఎలా ప్రతిఫలాసక్తి లేకుండా ఎలా చేద్దాం కర్మ అని మనందరికీ ప్రశ్న వస్తూ ఉంటుంది. అందుకని ఇక్కడ చెప్తున్నారు, తృప్తిపడు, నీకు కావాల్సింది నువ్వు తీసుకో అంతవరకే. ఎక్కువ ఇంకా ఇంకా ఏదో కావాలని అత్యాశకు పోకు. ఇదే మార్గం. నువ్వు కర్మబంధాలు అంటించుకోకుండా ఉండాలి అంటే ఇదే నీకు సులభమైన మార్గం. ఇంతకంటే నీకు వేరే మార్గం లేదు. ఈ రకంగా తృప్తితో నీ బాధ్యతని నీ డ్యూటీస్ని నువ్వు సక్రమంగా భక్తితో నిర్వర్తించుకో. అలా నువ్వు ఎన్ని సంవత్సరాలు ఉంటూ ఉన్నా నీ కర్మబంధాలు ఏర్పడవు ఈ రకమైన మనస్తత్వంతో నువ్వు గనక పనిచేస్తే అని చెప్తున్నారు. ఇంతకంటే వేరే దారి లేదు. సో ఇది మనం చూసినటువంటి 2వ మంత్రం అన్నమాట ఈరోజు. ఈ రకంగా చేస్తున్నప్పుడు ఎన్ని సంవత్సరాలు ఉన్నా కూడా నీకు ఈ రకంగా కర్మలు చేస్తే నీకే బంధాలు అంటవు. కాబట్టి మన కర్మ బంధాలు అంటకూడదంటే ఇంతకంటే మార్గం లేదు. ఏమిటా మార్గం? నాకున్నది చాలు, భగవంతుడు ఇచ్చింది మనకు అవసరమైనంత వరకు తీసుకుని తృప్తిపడి ఉండటం, కోరిక పెంచుకోకుండా ఉండడం అని చెప్తున్నారు. సో ఇది సెకండ్ మంత్రం ఈరోజు మనం చూసింది. తర్వాత నిజానికి భగవంతుడి పట్ల భక్తి కంటే ఇంకా వేరే ఎక్కువ కూడా మనం చేయక్కర్లేదు. సాధారణంగా ప్రారంభ దశలో మనిషి భక్తి సేవకు పూనుకోవడం కానీ, ఇవన్నీ హరే కృష్ణ. ప్రభుజీ, ప్రకాష్ రావు ప్రభుజీ ఉన్నారా? ఉన్నారు మాతాజీ. హరే కృష్ణ. ఓకే. లెవెల్ 3 అటెండెన్స్ ఫామ్ పెట్టారు ప్రభుజీ, చూసుకోండి. వేస్తున్నా మాతాజీ. సో సాధారణంగా మరి మాతాజీ మాకు రాలేదు మాతాజీ అటెండెన్స్. మీరు ఇప్పుడే వచ్చారేమో మాతాజీ. మీరు లేట్ గా వచ్చుంటారు మా. ఇందాక ఇప్పుడే పెట్టారు, జస్ట్ ఇందాకే. మీరు ఇప్పుడే జాయిన్ అయ్యారా? లేదు మాతాజీ, ఛాన్స్ సేపు అయింది. ఫస్ట్ 7:05కే జాయిన్ అయింది. చాట్ లో చూడండి మాతాజీ. మళ్ళా పెట్టారు చూడండి మాతాజీ. మళ్ళా పెడతాను. నేను పెట్టాను ఇప్పుడే, మళ్ళీ కాపీ చేసి. సరే. మీరు కనిపించకపోతే పైకి స్క్రోల్ అవ్వండి మాతాజీ, కనిపిస్తుంది ఆ చాట్ లో. ఒక్కొక్కసారి మీకు చాట్ ప్రెస్ చేసి చూసుకోండి. ఓకే. సో భగవద్భక్తి కంటే మనం చేయాల్సిన అవసరం వేరేదేది లేదు అంటున్నారు.
సో మనం బిగినింగ్ స్టేజ్లో భక్తిగా ఉండడం, ఈ కర్మలన్నీ వదిలిపెట్టేసేయడం, కంప్లీట్ భక్తిలో ఉండడం ఇవన్నీ చేయలేం. మన స్వార్థం కోసం కానీ, మన వాళ్ళ కోసం కానీ పనిచేయడానికే అలవాటు పడి ఉంటాం కదా. కాబట్టి మన ఇంద్రియాలను తృప్తిపరచుకోవడానికే అన్నీ చేస్తూ ఉంటాము. కాకపోతే అది మరి ఇదే పద్ధతిని గనక మనం అనుసరించినప్పుడు ఇక అది బాగానే ఉంటుంది. కాకపోతే ఏమిటి, ఇవన్నీ మరి కర్మ బంధనానికి అందమైన రూపాలన్నమాట. సో అందుకని మనం చేయవలసింది ఏమిటి అంటే నిజంగా ఈశోపనిషత్తులు, ఈ వేదోపదేశం పైవాదాల్లో ఏదైనా కానీ మనం నిజంగా చేయాలి అనుకుంటే భగవదర్పితంగా పనిచేయాలి అని ఈశోపనిషత్తు కూడా చెప్తోంది. కాబట్టి ఈ ఈశావాస్యాన్ని అనుసరించాము అంటే భగవంతుని కేంద్రంగా చేసుకుని ఆ భావంతో పనిచేస్తే గృహస్థైనా, పరోపకారం చేయాలనుకునేవాడైనా, సాంఘికవాది, సామ్యవాది, జాతివాది, మానవతావాది ఎవరైనా సరే ఇబ్బంది లేదు. అంటే ఏంటి అంటే ఈ సర్వీస్ చేసేటప్పుడు మంచిదే సర్వీస్. కాకపోతే సర్వీస్ కూడా ఒక్కొక్కసారి ఏది పేరు కోసం చేయొచ్చు. లేదు అంటే మనం ఎంతో మంచి పని చేస్తున్నాము అని మనమే తృప్తిపడి గర్వపడిపోవచ్చు. ఈ భావంతో చేస్తే మరి కంప్లీట్గా మనకి బంధాలు లేకుండా ఉండవు. అందుకే సత్వగుణంలో కూడా అన్ని మంచి బంధం ఉంటుంది అని చెప్తారు. కాబట్టి ఇది భగవంతుడి కోసం చేస్తున్నాను అంటూ మన బాధ్యతగా అటువంటి అహంకారాలు ఏవీ లేకుండా భగవద్ అర్పితంగా మనం చేస్తే అప్పుడు మనకు కంప్లీట్ బంధాలు ఏర్పడని స్థితి వస్తుందన్నమాట. సో భగవంతుని కేంద్రంగా చేసే పనులు ఏవైనా కూడా అమూల్యం. కాబట్టి వాటిలో కొన్నైనా ఆపదల నుంచి మనిషిని రక్షించగలవు అని చెప్పి మనకి స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్ అని చెప్తారు భగవంతుడు. సో అలా కొంచెమైనా ఆ మార్గంలో ఉంటే నిన్ను మహాప్రమాదం నుంచి నిన్ను తప్పిస్తుంది ఈ మార్గం అని. అలాగే జనన మరణ చక్రంలోకి దిగజారిపోవడం మరి మన జీవితానికి అదొక పెద్ద డేంజర్ అన్నమాట. ఏదో కారణం వల్ల మనిషి కల్పించిన మానవ జన్మ వచ్చింది కాబట్టి మళ్ళీ ఈ చక్రంలోనే పడిపోతే మరి మళ్ళీ మనకి అది ఒక రకమైన దురదృష్టమే అంటున్నారు. కాబట్టి ఈ మన ఇంద్రియాలు ఉన్నాయంటే అసమగ్రం, లోపాలు ఉన్నాయి, ఎందుకంటే కంప్లీట్ కాదు. కాబట్టి ఇంద్రియాలతో మనం ఈ సంగతి అర్థం చేసుకోవడంలా, మన లోపభూయిష్ట ఇంద్రియాలతో. అందుకని ఈశోపనిషత్తు ఈ ఈశావాస్య తత్వంతో మన శక్తి అంతా కూడా ఉపయోగించాలి అని చెప్తుంది. ఏమిటా ఈశావాస్య తత్వం అంటే అవసరమైనంత వరకు తీసుకుని ఇక మిగిలింది మనం భగవదర్పితంగా మన డ్యూటీస్ మనం చేస్తూ ఉండటం. ఈ తత్వంలో నిమగ్నమై ఉంటే మనం ఎన్నో సంవత్సరాలు జీవించినా పర్వాలేదు అంటున్నారనమాట. సో అయితే అట్లా కాకుండా ఈ తత్వంతో కాకుండా మనం సుఖాల కోసమే ఉంటే ఇక దీర్ఘ జీవితానికి కూడా విలువ లేదు. చెట్లు కూడా ఉంటాయి మరి ఎన్నో వందల సంవత్సరాలు ఊపిరి పీలుస్తూ, అలాగే మరి జంతువులు లాగా మనం తింటూ చెట్లులాగా జీవిస్తూ ఉంటే ఇంకా అర్థమేముంది. భగవద్భావన లేనప్పుడు ఇక మనకి మన అటువంటి జీవితం కంటే భగవంతుణ్ణి సవినయంగా సేవించే జీవితమే అమూల్యమైనది. ఎంత ధనం ఉన్నా, ఎన్ని సుఖాలున్నా మనకి అది ఎంత మాత్రం ఈ జీవితం అంతమైన తర్వాత పనికిరాదు. అందుకని భగవంతుణ్ణి సేవించేటటువంటి జీవితమే అమూల్యం అంటున్నారనమాట. కాబట్టి ఈశోపనిషత్ తత్వ దృష్టితో మరి పరోపకారాలు కూడా కర్మయోగాలే అవుతాయి. అంటే వాటి కర్తకు చేసిన వాడికి జనన మరణ చక్రంలో ఇక కింది స్థాయికి వెళ్ళే ఆపద నుంచి మనల్ని రక్షిస్తాయి. అందుకనే భగవద్గీత అలాంటి కర్మ అంటే అకర్మ అంటే ఫలితం కోసం చేయకుండా భగవదర్పితంగా కర్మం చేయమని చెప్తుంది. భగవద్భావంతో గనం మనం ఈ కార్యకలాపాలు చేస్తే అవి మంచివే. ఎందుకంటే ఈ చేసిన కర్తకు తప్పకుండా మానవ రూపాన్ని మరుజన్మలో కలిగిస్తాయి. ఏది కనీసం
సగం చేసినా కూడా ఈ భగవద్భావనతో కనీసం కింది జన్మ రాదు, మానవ జన్మ వస్తుంది. తద్వారా మోక్ష మార్గంలో ఇంకొంచెం పురోగమించడానికి అవకాశం పొందుతాము. కాబట్టి ఎంతో కొంత మనం ఈ భగవద్భావనతో చేయబట్టి మనకి మళ్ళీ మానవ జన్మ వచ్చిందనమాట. సో ఈ అవకాశాన్ని ఉపయోగించుకుని ఇలా ఈ భక్తి మార్గాన్ని పెంచుకుంటూ పోతే ఫైనల్గా ఈ మానవ జన్మ నుంచి కూడా ఈ జనన మరణ చక్రం నుంచి విముక్తి చెందవచ్చు. రూపగోస్వామి ఈ భక్తి రసామృత సింధు అనే బుక్ రాశారు కదా, అది మనం నెక్స్ట్ చదువుతాము. అందులో భగవంతుని కేంద్రంగా చేసుకుని పనులు చేసే విధానాలన్నీ కూడా చాలా చక్కగా వివరించారు అందులో భక్తి రసామృత సింధులో. అందుకే అది ఇంగ్లీష్లో కూడా వీళ్ళు ప్రభుపాద నెక్టర్ ఆఫ్ డివోషన్ అనే పేరుతో దాన్ని ఇంగ్లీష్లోకి ట్రాన్స్లేట్ చేశారనమాట. కాబట్టి ఇలా ఈశోపనిషత్తు యొక్క చెప్పిన స్ఫూర్తితో మనం ఎంతో ఆసక్తితో కర్మలు చేసే వాళ్లకు ఈ అమూల్య గ్రంథాన్ని కూడా ఆయన రికమెండ్ సిఫారసు చేస్తున్నాము, చదవండి తప్పకుండా ఈశోపనిషత్తు తర్వాత అని. అందుకే మనం ఈశోపనిషత్తు తర్వాత భక్తి రసామృత సింధు చదువుతాం అనమాట. సో అది సెకండ్ మంత్రం. సో ఫస్ట్ మంత్రం అవసరమైనంత వరకు తీసుకోమన్నారు. రెండవ మంత్రం ఇలా అవసరమైనంత వరకు తీసుకుంటూ మీరు గనక జీవించినప్పుడు 100 సంవత్సరాలున్నా మీరు కర్మబంధాలు మీకు రావు. ఇంతకంటే వేరే మార్గం లేదు. కర్మబంధాలు అంటుకోకుండా ఉండాలి అంటే ఇలా మనం తృప్తితో భగవదర్పణగా మనకు అవసరమైనంత వరకే తీసుకుంటూ అత్యాశ తగ్గించుకుంటూ జీవించడం అని చెప్పి, ఇంతకంటే వేరే మార్గం లేదు అని ఈ సెకండ్ మంత్రాలో చెప్పడం జరిగింది. క్లుప్తంగా అసూర్యానామతే లోకే అంధేన తమసా వృతాః తాగంస్తే ప్రేత్యాభిగచ్చంతి ఏకే చాత్మహనో జనాః. సో ఆత్మను చంపుకునే వాళ్ళు ఎవరైనా సరే తప్పకుండా విశ్వాసహీనమై పూర్తి అంధకారం తమోమయమైన ప్రపంచాలు అనబడే లోకాల్లో జీవిస్తారు. సో నెక్స్ట్ అలా ఆత్మను చంపుకునే వాళ్ళు అంటే విశ్వాసహీనమైన అంధకారమయమైన తమోమయ ప్రపంచాల్లో ప్రవేశిస్తారు అని చెప్తున్నారు. సెకండ్ దాంట్లో మనకి ఈ రకంగా జీవిస్తే మరి మనం ఎలా అయితే కర్మబంధాలు అంటించుకోమో చెప్తున్నారు. నెక్స్ట్ దాంట్లో కర్మబంధాలు అంటించుకుంటూ ఆత్మను చంపుకున్న వాళ్ళు అంటే ఇక అన్యాయ మార్గాలు, ఈర్ష, అసూయలు ఇవన్నీ ఉంటూ మరి విపరీతమైన కోరికలతో మరి రాక్షస ప్రవృత్తి ఉన్న వాళ్ళు, వీళ్ళంతా వాళ్ళ గమ్యం ఏమిటి అంటే చివరికి ఇలా అంధకారమైన తమోమయ ప్రపంచాల్లోకి వెళ్తారు అని చెప్పి చెప్తున్నారు. దీన్ని నెక్స్ట్ క్లాస్లో మళ్ళీ డిస్కస్ చేద్దాము. సో ఈరోజు ఇంతటితో ఇక్కడ క్లాసు ఆపుదాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. భక్తులందరికీ దండకు ప్రణామం.